তাইন তুমার জমিদার ভাই উঠছইন নি? আমারে আর কইও না ডাকবার লাগি। আমি আর ডাকতাম পারতাম না। তিনবার ডাকি আসি, তুমার জামাই খালি আমারে কুদাকুদি করইন। ও জমিদার সাব, জমিদার সাব, বারোই আইবা নি আপনি? না, কিতা করতাম তে? কিতা করতাম? জমিদার বেটা, নিজরে কিতা মনো কররায়? হে? ইয়া আল্লাহ ভাবি, অউ যে তুমি চিল্লাচিল্লি কররায়, হে? ভাইসাবরে যে ডাকরায়, ভাইসাবে হুনরা নি? তাইন তো এক জেরা হুনরা না। আর এলাকার মাইনষে নানি হুনবা, তুমার গলার কণ্ঠ আর হুনিয়া আমরারে ছিছি দিবা আর আশা। মাইনষে এমনেও ছিছি দিরা গো বইন। মাইনষে এমনেও ছিছি দিরা, তুমার ভাইর খাছলতে, তুমার ভাইর আমলে। আইজ তুমার ভাইসাবর একদিন কি আমার একদিন, দেখাইরাম শুনো। জমিদার সাব, নিজরে কিতা মনো কররায়? হি? দূর হও, তোমরা যে থাকো। মাই গো মাই, হকল খানো জমিদারি, হি? ঘুমাইছইন, এর বাদেও ফাওর উপরে ফাও তুলিয়া, কি নবাবি? কিতা? বেইল কয়টা বাজে? 12:30টা বাজে। এখনো ঘুমাইরায় নি, নাক ডাকি ডাকি। তোরা ইওর না, নিবলে উঠো। ডিস্টার্ব করিও না। ডিস্টার্ব খাইতায় কিতা? খানি হামাইতো না নি পেটো, দরকার নাই, মুখে দিয়া হামাই পেটো যাইতো না নি খানি। ইয়া? আমি খালি কোনো মাতলাম বা। মনটা কিতা করবা আমার, হি? এরে উঠি যাও, খানি ডালি তুমি এক বালতি আনিয়া মাথার মাঝে। চিন্তা তুমি আমি কিতা? পানি ঢালো তো। বেইল বাজে 12:30টা, রান্দা তো লাগতো না, খানি লাগতো না নি। ওলা দিন ফালো দিবো নি। ওরে বেটা, এটা লাগাইতাম, লাগাইতাম, লাগাইতাম। এবার তুমি খুলিয়া ফালাও না, এবার তো খুলিয়া ফালাও না। হি, 60 বছর আগর ঘড়ি এখন হাতর মাঝে লাগাই লাগাই যে স্টাইল মারা, জমিদারি ভাব লইবা তাই। বাবা, দাদাই ব্যবহার করছইন তো। দাদা আসলে দাদা ব্যবহার করছইন। তুমার কিতা আছে? তুমার কোন ইয়েটা আছে? আচ্ছা, বুঝছি, কিতা আছে, লইলো, ওখানে লইলো, একটু বারো যাই। ও মানে, আমি কার লগে কিতা মাতি বা, হি? কার লগে আমি কিতা মাতরাম? বাংলা মাতরাম না ইংলিশে মাতরাম? জমিদার লগে জমিদারের বউ মাতরায়। আমি জমিদারের বউ নায় রে সোনা। আমি নরমাল বেটি, আমি নরমাল ঘরর বউ। নরমাল থাকো, মনর ভাব রাখো। না, না, আমার তো ভাব, পেটর ভাত নাই, আমি জমিদারি ভাব লইলে আমার চলবো না কিতা, হি? ঘরর মাঝে একটা বাজার নাই। একটু পর উঠিয়া কইবা যে, "আমারে খানি তো, আমি আমার হেজার দিতাম।" আমি কিতা আমার বাপর বাড়ি থাকি আনিয়া তুমারে খানি দিতাম নি, হি? না, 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 ভুলেও না, জীবনেও না, পেটো পাত্তর বান্ধিয়া মরমু, কিন্তু কুনু সময় আত পাতবায় না, বুঝছো? জমিদারের একটা ব্যাপার স্যাপার থাকে। আমার বাপ চাচাইন্তে কুনুদিনও কিচ্ছু না, কেউ কিচ্ছু। ভাঙ্গি দিবায়, এরপরেও মস্কাইতায় না। মাই গো মাই, মাই গো মাই, আমার জীবনে ইলান বেটা আমি জীবনেও দেখছি না। তুমি চাইরায় কিতা? তুমার খিয়াল কিতা? তুমি তুমার ঘরর বউ রাখতায়, তুমার খিয়াল নি? কি কিতা? ইতা পারে নি? পারে নি? তবা, তবা, তবা। যদি তুমার খিয়াল থাকে, তুমি তুমার ঘরর বউ রাখতায়, তে দুইটা রাখো। ইতা বউ থাকা নাকি না থাকা ভালা। নাম মাত্র বউ রাখার কুনু দরকার নাই। ঘরর মাঝে একটা বাজার সদাই নাই, একটা কাপড় চোপড় আনিয়া দেও না, একটা কিচ্ছু না, কুনু বিলাসিতা নাই। ফালাইলাম বিলাসিতা। ঠিক মতো তো বাজার আনিয়া দিতা। বিলাসিতা করো না, বইয়ে মাতো, বিলাসিতা করতাম না, আমার ইয়ো দিয়া করতাম নি। করতাম নি আমার ইয়ো দিয়া। জমিদারর বউর ভাষা, মুখর ভাষা ইলা থাকতে পারে না। এ, খালি জমিদার, জমিদার করিও না, তুমি আমার লগে। কথায় কথায় খালি বাড়ি, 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 এক আদলি কিলা বাড়ি তুমার আছলো। এক বাড়ি ছাড়া আর কিতা আছে তুমার? বাপ দাদা বাড়ি এখন থইয়া গেছলা, ওখান লইয়া খালি বড় করা, আর কিতা তুমার আছে? বালা বালা তুমারে কইরাম, যদি বউ সুন্দরভাবে রাখতে চাও, আর সুন্দরভাবে সংসার চালাইতে চাও, ঘরর বাজার হাট করো। আর নাই যদি তুমি আমারে কইবা, আমি আমার বাপর বাড়ি যাইমু গি, মনে রাখি দিও। শুনিয়া যাও। কিতা অইছে? জমিদারর বউ, শুনিয়া যাও। জমিদারর বউ তুমি আমারে রাখবায় না, তাই? যাও, যাও, তুমি আমার জমিদারর বউ। রাগ করতে হয়, জমিদারর বউ রাগও করইন, ঠিক আছে, করো, মনো কষ্ট আনিও না। অত রোমান্টিক মাত নাই গো, আমার মুখর রোমান্টিক মাত অনেক জোরা অইতো না, বাজার আপনি লেন যে আপনি, উপাস করলাম, পেটো ভুক তো রোমান্টিক মাত মুখে দিয়া আমার মাত বাড়াইবো নি, হি? বাড়াইবো নি? এটা তো আমারও ভুক লাগছে, এখন কিতা, কিছু তো বড় তার কথা নাই। এই যে আজকে মহিলাটা বেশি বিগড়ি গেছে, বিগড়িবার কথা। দাঁত মারি জমিদারি, জমিদারি। সকালে লাল চা, দুধ চা একটা ব্যবস্থা করতাম না। এরে আমি বাজারো টুকিটা দেও। তোমায় লাগে তো কি নাও? আমি তোমায় নিয়া দিতে পারতাম না, কইয়া দিলাম বালা বালা। এরে, আইজ যদি বাজার ছাড়া নানি করবা, ইবাই নানি, আস্তা রাইত 12টা বাজে তুমি ঢুকতে পারতায় না। বাইন্দা কই যাবায়? মনে রাখিও। আল্লাহ ভরসা। আগর লাখান কাতলা মাছ মিলে না বা। বুঝছেন? আইজকু যে মাছটা আনছি না, হাছা কথা দেখান, কল্লা বাইরে চাইয়া জানি আমার জান গেছে। কইলাম যে আইজকু কাতলা তুমার কল্লা খাই দিতাম। ও কিন্তু শখ করি মাছটা বড় দেখি আনছি। এ কাম, কাতলাটারে নাকি, কাতলার কল্লাটা আলাদা করি বুনবায় দরকার অইলে। বুনিয়া একটু টানাই টানাইয়া দিবায়। এইটা অইবো শখ করি। খাইতে এটাতে কিলা? কেনে? আমার সাথে আলাদা আত দি খাই, ওলা খাইবো। কিতা খাইতা মানে কিতা? আলাদা তুমি চাইনিজ সিস্টেম করি দেয় না, কিতা চামচ দি খানি নিয়ম করি দেয় না তুমি। কে? কাতলা মাছ থাকলে তো খাইতা। থাকলে তো খাইতায় মানে? তুমি কিতা আমার লগে ইয়ার্কি মারো না কিতা? হ্যাঁ? অইন্য দিন বাড়ির বাজার গিয়া আমি বারইয়া দৌড় দেই। বিভিন্ন খানো বিভিন্ন দায় দরকার সাইডে আইয়া খাই। আইজকু বাজার লইয়া আইয়া যখন আমি উঠরাম না, কেনে উঠরাম না? আমি কাতলা মাছ কিনিয়াও নিয়ত করছি যে বেগো কইরা লইয়া যাইরাম আর পেটো কইরা লইয়া বারইয়া যাই। খাইয়া বারইয়া যাই আইজকু। কিতা? কিতা? কিতা অইছে? তুমারে কেউ মারলো না, কাটলো না, গাইল দিল না, বকলো? ইলা যাইও না। কিতা অইছে? আমার ডর করে তুমার যাওয়া দেখে। ইয়া, পারবো না, কিতা অইছে কইতে এখন না। মারতে চাই কি কে? কিতা করছে? কিতা করছে বুঝছি না। মাছ কে কে নিছে কি? মাছ কে কে নিছে? এরে, আমার কাছে না তুমার আলাদাই লাগে। আমি নানি, মাছটা নানি, কই ডেইলি তো ঘরো কাটি, আজকে একটু বারে মাছটা কাটি, মাছটা তো বড়, সিটি একবার পড়েছি বুঝি গিয়া। আমি চাইছিলাম নানি, বারে নিয়া মাছটা কাটতাম। মাছ নানি থইয়া, ডার সালি নেওয়া চাইছি ঘরো। আর নানি মারিও না, আর বলিও না। গিয়া দেখি নানি, বেগও নাই, মাছও নাই। ইয়া আল্লাহ, মনে করো একটা বক্সিং মারতাম তোমার। না, মারিও না। চায়না স্টাইলে একটা বক্সিং মারিয়া তোমার। মাছ কিতা মাটি খাই নিল না কিতা? আমার বাড়িত একটা বিলাইও নাই, একটা কুত্তাও আমি রাখি না। তে মাছ যাইতো কই? যাইতো কই তুমি বুঝো না নি? কোন চুরে চুরি করিয়া নিছে কি? আমার মনে হয় কিতা জানো নি? তুমি যে বাজারো গিয়া মাছ লইছো, চুর তুমার পিছে পিছে বাড়ি পর্যন্ত আইছে। আর আইয়া নানি যে বাজারো মাছ লইয়া গেছে কি? ফেমারি মন করো। ফেমারি খান মন করিলা। কিতা উল্টা পাল্টা মাত মাতো। আমার বাড়িত গিয়া চুরি করি দিত। আমার পিছে যে চুরে কর করতো। আমি এখন সাবেক চুর, ইখান জানো তো? 20 বছর, 22 বছর আগে আমি এই এলাকার সবচেয়ে নাম করা চুর আছে, আমার উপরে কোনো চুর আসলা না। বুঝছো? যে বাড়ি কইতাম চুরি কইতাম, চুরি কইতাম, চ্যালেঞ্জ কইতাম, চুরি করতাম, ধরা খাইতাম না। আর আমার পিছন তো দিল তো আরো চুরে। একটা কথা জানো না, আমি খাওয়ার মাংস খাওয়াই খাই না। জানো নি? আমার বাড়ি গিয়া চুরি করিব কিনা? কে কে নিল? আমার মনে হয় জিনে নিছে গিয়া। কিতা? জিনে। ইটা জিনর তো মাছর লগে বেশি খেলা টেলা, মাছ বেশি পছন্দ করে জিনে। ইটা তুমি সে ওটাই শুনি তুমি আমরা বাইরে করে। হয়তো আমি জানি, পাকঘরো কাম করলে আতো দেখা যায় বাথরুমর দরজা লড়ের, আতো দেখা যায় পটিকর দরজা লড়ের, ওটা লড়া দেখলে তো আমার ডরা হয়ে যাবে, এলা বাড়িতে থাকি ডরাই ডরাই, আমি কই না। আর মাছর মাত মাততো না, মাছর মাত মাততো না। মাছর মাত আর মাততো না, তারার পছন্দ লাগি গেছে, নৌকা আমি খাই যাও। খাইলে জানি। রাখো, সাফ রাখো। আমার তুমি পারিও না? তারার যদি পছন্দ লাগি যায়, জিনিস কেন বাধা দেওয়া যাইতো না। না, না। লাইফ নষ্ট করে দিবা। ও, না। জানে মারি দিবা। এরা কিন্তু মানে খুব রাখবো না। ওই নে। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আমার 20 বছর আগে আমি কি জাত চুরি করছি, একটা না কত বছর করছি নিজে বুঝতে পারতাম না। একদিন মানে ভুলেও আমি এরার আগে দিয়ে করছি না। এরার আগে দিয়ে করছি না। এরা আমার বাড়ি ছিল। না, না, বাবা, এই যে তুমি তো খাইছো না, নাইলে তোমার মানে বুঝরায় তো, তারা চোখ লাগছে। যেতা আছে ওখানে লগে যাও, বাচ্চা কিন্তু খাইছে। খাইলি ভাইনি। ওই। না, আগে তরকারি আছে, বালা তরকারিও আছে, খালি ও মাছটা রান্না পারছে। লইলাম, লইলাম। তারা খাইলাম বা তারা সব করছে, খাইলাম। খাইলাম তো না, আমিও কইতাম, তুমি খাইলাও, খাইলাও, কইছি। বাপ, লইয়া না। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। এরা আমার বাড়ি চিন লাগে না। এরা যে মাছ এটা পছন্দ করে না। আল্লাহ মাবুদ, কিতা মুস্তাইরে সোনা কোসাই। বাতে সায় হাছা কথা মাতে না মিছা মাতে। না মাছ এটা উল্টা পাল্টা কুন্তা করিয়া, না কেউরে দিলাইলো, না দান করিল। কইয়া আমারে জিন বিনে খাই দিছে, কইয়া আমারে বুঝতে না কিতা। কুনটা হাছা, কুনটা মিছা বুঝতাম না। আমারে তো কেউ কোনোদিন দুই নম্বরি মাতিয়া বুঝ দিতে পারছে না। সালামু আলাইকুম জমিদার সাব। আলহামদুলিল্লাহ, আপনার খবর সবর কিতা? আছি আল্লাহ রাখছেন, আলহামদুলিল্লাহ ভালা আছি। আপনে তো ভালা আছইন, ঠিক আছে, আমরা ভালা থাকতাম না নি? আল্লাহ মাবুদ, তো কিতা মাত মাতো তুমি? আমি জমিদার বাঁচিয়া থাকতে তুমি তাইন ভালা থাকতা না নি, ওটা একটা কথা অইতো পারে নি? কিতা কোনো সমস্যা কিতা অইছে? আমার জমিদারি মনে করো নাই, কিন্তু আমি তো এখন বাঁচিয়া আছি, না মরি গেছি? জি না। কিতা সমস্যা কও চাইন? এলাকার মাঝে বুঝছইন নি, এমন এক চুর আইয়া নাজিল অইছে, মানষর মূল্যবান জিনিস নাই অয় না, ও যে ছোটখাটো জিনিস আছে, ওগুলা নাই অই যায়। যেমন ধরিলেন গরুর মুরগি, মুরগি। এরপরে কেউর খেতর সবজি, সবজি। ডিম, ডিম, এরপরে ঘর থাকি নাকি? জুঙ্গার তল থাকি আর পরে ঘরর বারা যেন খাট আছে, আনে খাটর তোয়া থাকলে ওটা নাই অই যায়। পাইছি রে বা, পাইছি। ইতা ছেছরা চুরি কে করবো রে ভাই? এগু ছাড়া। ইগু ছাড়া কেউ নাই। এরে, হয়তো আল্লায় এখন তারে দিলাইছইন, কিন্তু স্বভাব, চুরির স্বভাব ছাড়তে পারের না। আতালাবি এখনো রইছে তার। জমিদার সাব, আপনে কার কথা কইরা, হে? খালি একটা বার তার নামটা কইয়া দেখউক্কা, দেখবানে। ইগুর যন্ত্রণায় গাঁওর মানুষ অতিষ্ঠ অই গেছে। খালি কইয়া দেখউক্কা, গাঁওর মানষে নানি একবারে নলাউলা ভাঙ্গিলিবা। না রে, ও তুমরারে বালা লাগে না। ই গাঁওর জমিদার কে? আপনে? আমি। তুই চুরর ব্যাপারে আমারে অবগত করছস। ই চুরর বিচার করতো কে? তো আপনে করবা কি? তে তুই নু নলাউলা ভাঙ্গিল রে। ও ভাই, তো রাগে মাতরাম, চুকে অতিষ্ঠ অই গেছে। নলা ভাঙু না গলা কাটু, ইটা তো বিচারিয়ে দেখবো। ঠিক আছে না নি? আচ্ছা ভাই, হ্যাঁ? মানুষটা কে? অখানও কওয়া লাগবো। কইলাইন। না কইলে তো ঘুম লাগতো না, ইটা তো বুঝলাম। আর কে? ছোট মিয়া? আতালা বড়া কুনানো। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। ও কিতা কইন আপনে? কিতা? হ্যাঁ? পঞ্চায়েতর 10 জনর লগর একজন। তো? হ্যাঁ? বেটা গুতা এখন পাঁচ ওয়াক্ত নমাজ পড়ে তো বুঝলাম রে ভাই। পঞ্চায়েতর 10 জনর লগর একজন, চুরি করা যখন যাইবা 10 জন থাকি একজনরে কিতা লগে লইয়া যাইবা নি? অখান তুমি বুঝো না নি তুমি? ও ভাই, আমি আপনারে কইছি, টুকিটাকি জিনিস চুরি অয়। অত তো, অত। বেটার ফুয়াইন লন্ডন থাকইন। বেটা ই টুকিটাকি জিনিস নি কিতা করতো? অভ্যাস রইছে বে। অভ্যাস রইছে, বুঝছস না রে বাবা, আমি বিশ্বাস করি না ইখান। ও সমস্যা রে, ও এলাকার। আটি আইবার সময় ও ধরনর ইগুর ইতা নাই অইছে, ইগুর ইতা নাই অইছে। আমি কইলাম, আমি বুঝছি চুর কে, বুলে চুর কে। আমি ও বেটার নাম কইতেউ সব চিন্তা উঠিয়া কইন না। ইখান বিশ্বাস করি না। আমিও বিশ্বাস করি না ভাই। আমি যাই গিয়া। তুমরা প্রজা অকল না নি, ও সমস্যা। তুমরা রাজার কথায় চলো না, এর লাগি তুমরার ই অবস্থা অয়। নাইলে চুরে চুরে চুরি করতো, তার ক্ষমতা। যাগি, যাগি। হ্যাঁ ভাই, যাগি। যাই আর কি আমি। হুন, হুন, হুনি যা ভাই, আয়। জমিদার সাব কউক্কা। খালি শুধু মুখে জমিদার কইলে সালামটা দিত কে আছিল? আচ্ছা। আমার সেলাউড আছে, সালামটা দে। সালাম আলাইকুম। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। তার সাধারণ কলারও ধরা হে যে এখন যদি তার মাথা ফাটাই চোখ বুঝাই দেন। আসসালামু আলাইকুম। ভালো আছেন? কিতা খবর জমিদার সাব, ভালা আছইন? ভালা থাকতাম কিলা? অভ্যাস আছইন না? আপনে যদি এলাকাত ইতা করইন, তো চলবো না। খসিরর বিরুদ্ধে আমি পঞ্চায়েতর লগে মাতছি, পঞ্চায়েতো মাতছি। কম মাতো কইতা তো, বিচারি কে বানাইছে আপনারে? না, আমি তো কেন সামনে চেয়ারো আসলাম, কেন তো সামনে চেয়ারো তখন কেন চুরি আগে ছাড়উক্কা। দেখউক্কা, আপনে যে কথা কইতা চাইরা, তাইন তো ইতা অনেক আগে ছাড়ি দিছইন। 20-22 বছর অই গেছে। ও, 20-22 বছর আগে ইতা ছাড়ি দিছইন। ইতা মাত অখন নয়া করি তুলার দরকারটা কিতা? কিতা কইন? 20-25 বছর আগে? ইতা তো আপনার রক্তর লগে মিশি গেছে, ছাড়তা পারছইন না। এলাকার এন মুরগি নাই অইছে, হেন ছাগল নাই অইছে, হেউ মুরগর তলর আপনে ডিম পর্যন্ত আনিলাইন। ইতা কেনে? কারণটা কিতা? তেরা মিয়া, একটা বিষয় চিন্তা করি দেখো, তুমারে এলাকার মানুষে জমিদার জমিদার ডাকে, এর লাগি তুমার মাঝে একটা জমিদারি ভাব আইছে, বুঝছো? তুমি কিতা মাতরায় আর কার লগে মাতরায়, ইখান বুঝিয়া মাতরায়, চিন্তা ভাবনা করিয়া মাতরায়। আমি কিন্তু আগর ছোট মিয়া নায়, আর একবার চিন্তা ভাবনা করো। বুঝলাম না, আপনে কিতা আমারে থ্রেট কররা না কিতা? আমারে থ্রেট করইন না আপনে? হ্যাঁ, আগে করছইন, অখন কররা না? কুত্তার লেঙ্গুর ঘি দি মাঞ্জিলে সইজ্য নি ভাতিজা? না, স্যার। অখন কইয়া দেও, তুমার চাচারে কইয়া দেও। বুঝছি রে বাবা। ইতা বাদ দেও। আগর আমলো পড়ি থাকছো, আগর ইতা বাদ দিলাও। অখন বর্তমানে যে পরিস্থিতি আছে, অগুর উপরে মাতো। বাদ দিলিতাম কিতা? আমি কিতা জমিদার নায়? এক সময় জমিদার আছলাম না? ও বাবা, ইতা 100-150 বছর আগে তুমার বাপ চাচা আছলা জমিদার। অখন তো আর তুমার জমিদারি নাই। অখন তুমি যেলা সাধারণ মানুষ যেলা, তুমিও তো অলা। তো অলাউ তো, কিন্তু কিতা বুঝলাম না, জমিদার, অন্তু জমিদারির নাই, চলে না। অন্তু অইলো ভাতর ঘরো জান। অনেক আছে জমিদারর ভাব লইয়া চলাফিরা করে, কিন্তু তার ঘরো হুতির হিরাও নাই আপনার। আমার নাও থাকউক, আমার নাও থাকউক। তার ডেক ডুলডুলা। জাত কিতা, আমার কিতা বদলি যিতো নি? অতা একটা মাত মাতলা নি আপনে। এখন তুমি জমিদার বাবে কিতা কইতা চাইরায়? না, আমি কইতাম চাই, এলাকাত ইতা চলতো নায়। ইতা খাইতে আপনে ছাড়উক্কা। চুরি চুচামি চলতো নায়। তে কিতা চলতো নি আপনে কইন? ফাড়া দেও, ফাড়া দিয়া ধরো। ফাড়া দিয়া ধরতাম কিতা? ই এলাকার মাঝে তো আপনে চুরি চুচামি করতা। না বা। আপনে ছাড়া কে করবো? ইলা ডাইরেক্ট কইতায় পারো না। ভাতিজা রে বা, তুমি রে বা, জমিদার। কাম কাজ ছাড়িয়া আসো। হ্যালো, ফুক্কা জমিদার, প্লিজ, আমার লগে মাতো। রাস্তায় ঘাটে যে উল্টা পাল্টা মাত মাতরায় না, ইতা মাত কথা রাস্তায় ঘাটে মাতিও না। খানা খানা এসকালো মানুষে ধইরা নানি মারবো, পিটা দিবো। ভাতিজা, কিতা কইলা তাইন? ইয়া আল্লাহ, আর কিতা কইতাম জমিদার সাব, কউক্কা চাইন। জীবনে যেতা না অতা। আপনার অত মান সম্মান আছে, আর তাইন কইন রাস্তাঘাটে ফালাইয়া মারিলিবা। এই, তুই তো মাইরা ওটা লাগাই দিলে বেটা তারার মাঝে। তাইন কইছইন নি তাইন মারবা? কইছইন মাইনষে মারবা। তোর আখলে খাইছো, তোর আখলে জমিদারে তোরে চড় একটা মারছে। আমার সামনে ওলা একজন মাতিলিবো। না, এটা তো, ওবা, জমিদার আমার। ভাতিজা, ও তো কষ্ট নিও না। কিছু মানুষে তিলে তাল লাগায়। অয়। ওলাখান অত প্রমাণ হয় আপনে পাইলা। আমি সকালে মাছ কিনি আনছি। আমার ওয়াইফ গেছইন ঘরো দা আনতা মাছ কাটতা। দা আনউক্কা না ছুরি আনউক্কা, ইতা দি আমারে কইয়া কিতা করতা আপনে? আপনে তো মাছ খাইছইন ইটা 15 বছরর মাঝে। এর লাগি মাছ কিতা দি কাটইন ভুলি গেছি। ভাতিজা, কিতা কইলা? আপনে আপনার মাতউক্কা, আমি আর মাতলে কইবা শালা আমি মাতিলিছি। আপনার সামনে কয় আপনার বাপর বংশে মাছ খাইছইন না। অখান কইছইন? জি অয়। এবলা কতান ফুয়ারে কিতা কইছে? ইগু অত দূরস লাগাইবে। আমি কইছি নি বুলে জমিদারর বাপর বংশে মাছ খাইছইন না। ইয়া মনে হয় কানে কম হুনে। এর লাগি। খানা খানা বেশ লাগে। মারতাম নায় বাবা, মারতাম নায়, মারতাম নায়। আমার জমিদারি বংশ আমার সমস্যা অইবো। বাদে, যাও, যাও, যাও। জমিদার, জমিদার, দুই একখান কথা কইলাই। জি, মাতউক্কা। এখন আমার ওয়াইফে মাছ কাটতা দা লইয়া আইবার আগে নাই, দেখইন আইয়া মাছ নাই। মাছ আমার চুরে নিছে। চুরে নিছে কি? জি, জি। এখন বিষয় চুরর বার্তা কি চুরে, আপনার বার্তা কি চুরি ও নিছে? আবার আপনি জি না, জি না, ঘুরাই নিছি তো। 20 বছর আগে যাইনগি। না, যাইরাম না, তাকে ঘুরাই নিছি। ও, আমি মনে করলাম তাইন চুর। অখন তাইনর বার্তা কি মাছটা ই কোন চুরে নিল, ওগু তো কয়। না, না, এগু তো বাব্বার ব্যাপার। এগু তো ফ্ল্যাশব্যাকে যাইবা না, ফ্ল্যাশব্যাকে না গিয়া। বুঝছি। বর্তমানর চিন্তা ভাবনা। না, অখন খুব চিন্তাত ফালাইছইন কিন্তু। ডিম নে, মুরগি নে, কদু নে, মুলা নে, কুমড়া নে, ঘরর চাউল নে। ইয়া আল্লাহ, তে আপনেও পরিস্থিতির শিকার। তে আমার ভাবনা চিন্তা একটু পরিবর্তন করতে অইবো। একবার বদলাইতে অইবো। একবার বই। একবার বইয়া চিন্তাধারা করো, চুরর ভিতর কিলা ধর। বাহ, ধরতাম, মুখটাও তাকে যোগ কথা। মনে কোনটা নিবা না, বুঝছো না নি? আরে, ইয়ো। না, যাও, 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 কিতা তাই কিতা মাতিলাম আবার। না, যাও, আপনে তো হুক্কা। হুক্কা জমিদার। চাচি, কিতা খবর গো? ভালা আছো নি? অয় গো মাই, ভালা আছি। তুমি আইছো নি? মাই গো মাই, চাচিরে তো ভুলি গেছো গো মাই। আগে তো মাঝে মাঝে আইতায়, অখন তো একবারও আওয়া বাদ দিছো। ইয়া আল্লাহ, চাচি, ইতা কিতা মাতলায় গো তুমি? ভুলতাম কেনে? ভুলছি না গো। আমি কত কাজ কাম লইয়া ব্যস্ত থাকি, তুমি তো জানো। আমার এক জামাই, মাই গো মাই, ঠেং দুইটা কান্দো তুলিয়া লইয়া বই থাকইন। কুনু কাম কাজ করইন না। তুমি তো নামে তো কিতা দিছো? জমিদার। আমি জমিদারর বউ, তাইন জমিদারর লাখান বই থাকইন। আস্তা সংসারর কাম আমার একলা সামলানি লাগে। ঘরে দি বারা হকল খানো। আচ্ছা, ও চাচি, তাইলে তুমি কিতা করো? ও গাছর পাতা কিছু পাকিয়া মরি গেছে গো, অগুন ফালাইরাম বাছি বাছি। ইলা চাচা কই গো? তাইন তো বাড়িত নাই। তাইন ও বাই কুনানো কার বিচার বুলে, অনো বিচারো গেছইন গিয়া। কেনে গো মাই, কুনু দরকার নি তুমার তানো? না গো চাচি, কুনু দরকার নাই। না, অখানর দায় কইয়ার, যে সময় আমরা আই না কেনে দেখি চাচা বাড়িত থাকইন। তাইন কিমান মনে মনে আমরারে গাইলেন, দুদিন পরে পরে আমরা আই, ওই খাওয়া নাই দাওয়া নাই, বুঝছো নি? অউ কই যে চাচা বাড়িত আছইন কি কিতা জিকাইলাই আগে। তে তো চাচা মনে মনে মাইন্ড করতা না, না নি? ছোট আফা? কিতা যে মাতো গো মাই, তুমার চাচায় যুদি ইখান হুনতা, তে আরো গুসা অইলা অনে। আমরার বাড়িত যুদি কেউ আয়, তে তুমার চাচা দেখলে যে খুশি অয়। অইবো না নি গো, ও চাচি, ভুলি গেলা নি, তুমি জানি এক সময় আছলায় কিতা, আর অখন অইছো কিতা? অয় গো মাই। আল্লায় তো তুমার তানরে বানাইছইন, আল্লায় দিছইন না নি অয় গো মাই, আল্লায় দিছইন। এক সময় চাচা আছলা, আস্তা গাঁওর মাঝে নাম করা চুর। অয়। এক নামে হকলে চিনতা ছোট মিয়া চুর, চিনতা না নি? অয় গো মাই। আইজ দেখো তুমার তান কিতার অভাব আছে? কুনতার অভাব নাই গো মাই। আল্লায় গো মাই দিছইন। আচ্ছা, ইয়া দেখো চাইন, এখন বাড়ি ঘর দুয়ারর অবস্থা কিতা? আর আগে ঝুপড়ির লাখান এক ঘর আছলো, এক বায়দি কুত্তা হামাইলে আর এক বায়দি কুত্তা বারইল। ইয়াল্লা, ইয়াল্লা, এক অবস্থা আছলো গো চাচি তুমার। তুমার তো অখন ফুয়াইন্তরে গো মাই লন্ডন ফাটাইয়া তুমার দিন ফিরি গেছে। অখন মাইনষে কিতা কইন? লন্ডনির মা, লন্ডনির বাপ। ই তো ডাকইন গো মাই ঠিক আছে, কিন্তু আস্তা গাঁওর মাইনষর সন্দেহ চোখ আমার বাড়ির বায়। কিতা কইলে চাচি? আস্তা গাঁওর মাইনষর সন্দেহ চোখ তুমার তান বাড়ির বায়? ই কেনে গো চাচি? হি? চাচায় তো কুনু সময় মাইনষর কুনু ক্ষতি করছইন না। তে মাইনষে কেনে চাচার লগে অত লাগালাগি করইন? হিংসা গো মাই, হিংসা, হিংসায় মানুষ মরি যিরা। একটা কথা আছে না নি রে পুত, কয়লা ধইলে কুনুদিন ময়লা যায় না। মাইনষে তো মনো করে, মনো করে তাইন আগর লাখান চুর রইছইন। তোমরা তো জানো গো মাই, তোমরার চাচা এখন চুরি উরি করইন নি কুনু? না, না, আমরা তো হকলতাও জানি। আগে এক সময় চাচা চুরি করতো, অভাব অনটনও আছলে, ইখান মানিয়া নেওয়া যায়। এখন কিতার অভাব গো মাই, কও চাইন। ইতা মাইনষে বুঝইন না, ইতা আসলে মাইনষর ওজন কিতা কইতাম গো চাচি। আচ্ছা, ও চাচি, হ্যাঁ? তোমার নগো মাই আগে নাগামরিচর গাছ আছলো গো। আছে তো। অখন কুনানো? যে ধরা ধরে গো মাই, নাগামরিচ অলা জুফিয়া ধরে। ও যে বেটি সবজি খেত আছে নানি আমার, ও সবজি খেতর অনো গো মাই গাছটা নিছি গিয়া। ইনো রাখছি না, কই ইনো কাম নাই, হনো একলগে সবজি বাগানো আছে, সবটা একলগে থাকউক যেন। আর ইনো তো জাগার মাটি বালা নাই, বেশির লাগি হরাইলিছি জাগা থাকি। আচ্ছা, ও চাচি, নাগামরিচ যদি ফক্ত অয় নানি গো মাই, তে আমি কিন্তু একটা নিমু। একটা নিতে কেনে বেটি, তুই 10টা নে, কুনু সমস্যা নাই। তে এমনেও মাইনষে খায় না, আমরা তো বেশি নাগামরিচ খাইও না গো মাই। আচ্ছা, ও ভাবি, তুমি চাচির লগে গপ করো, হ্যাঁ? আচ্ছা, ছোট বা খাড়াও, হুনো তে। যাইরা যেবা দেখো চাচির কুনু গাছ টাছ তুমি ভাঙ্গিও না। ইনো কদু গাছ আছে, আর কিবা গাছ আছে চাচি? ও তো কদু গাছ আছে, উরি গাছ আছে। চিচিন্দা, জিঙ্গা, উরি, হকলতা লাগাইছি চাচি। আচ্ছা রে গো মাই, তোমার গাছর আমি কুনু ক্ষতি করতাম না, আমি খালি নাগামরিচ একটা নিমু। আচ্ছা। ও বেটি, ইনো বইয়া গপ করতাম নি, আও ঘরো যাই, চা এক ফুটা খাই হুনে। আচ্ছা, আচ্ছা, আপনে যেলা কইবা। কে আছো রে? এক লোটা পানি লিয়া আও চাই। পানিটা দিয়ে দিল। কই থাকি আইছইন উঙ্গা নবাব বেটা, তানরে আমি পাও ধোয়াইতাম। ঘরো কুনুগু বান্ধি রাখিয়া গেছো না কিতা তুমি? জমিদারি হকলখানো দেখানি দিবায় না, বুঝছো নি? কিতা আত খালি কেনে, বাজার কই? বাজার কই? তোমার ইনসাফ বিচার কুনানো? জমিদারে কিতা বাজার বইয়া লইয়া আয়? কুনানো দেখছো তুমি? ও সোনার মাই গো মাই, হুক্কা জমিদারর মাত হুনো। হুনরায়নি মাত ছোট আপা? তোমার ভাইসাবর মাত হুনরায়নি? তোমার কিতা আগর দিন রইছে নি? অত যে বাপ মারো, আগর দিন তোমার রইছে নি জমিদারি, আগর জমিদারি রইছে নি এখনো? হি? যে মানুষ তোমার লগে লগে 100 জন আটবা করে করে আর বাজার বইয়া বাড়িত লইয়া আইবা। ইটা যার রাখি থাকে, আমার তো কিতা ময়লা লাগে না কিতা? অত আমার লগে জমিদারি দেখাইবা না, যে অন্য খানো গিয়া তুমি দেখাও। বাজার একটা কইয়া দিলে আনা না। পকেটো দিনো পয়সা নাই, জমিদারি কার লগে করো? কার লগে করো? আল্লাহ, একটা যখন জানো, বুঝো, তে অন্তত জমিদারি স্টাইল, বুদ্ধি অ্যাপ্লাই করিয়া কার না মাতলে অয় না নি? তুমি কও চাই। হুনছো নি? আল্লাহ, ভাইসাব, আমি তোমারে কতদিন বুঝাইলাম, ভাবিয়ে যে তোমারে ডেইলি ডেইলি বেইজ্জত করইন, তোমার কিতা একটুকু হায়া শরম নাই? হায়া শরম থাকলে না মানুষরে হায়া শরম দেখাইতা, হি? এরে, ঘরো যেন ভাত নাই, তরকারি নাই, তে তোমার মাইন্ডো যার না নি? কইলাম যে বাজার লইয়া বাড়িত আইতা, বাজার ছাড়াইলা। জমিদারর বউ, অত চিল্লাইয়া মাতইন না, আস্তে মাতো। এরে, তোমারে না আমি বারবার কইলাম, তুমি আমার সামনে জমিদারি দেখাইতায় না, হি? কিতা? নিজরে কিতা মনো কররায়? আস্তে মাতো না কেনে? ও মাতটা তো সুন্দর করি মাতলো। অত সুন্দর আমি মাততাম পারতাম না, আমার পেটো ভাত নাই, মুখে দি সুন্দর মাত আইবো কিলা? আইবো কিলা আমার মুখে দি সুন্দর মাত? তোমারে যেন আমি বারবার কইয়া দিলাম, বাজার লইয়া আইও, বাজার লইয়া আইও। বাজার ছাড়াইলায় কিতা লাগি? ওর চিনিলে উঠান মারি সার, চিনরায় তো তুমি আমারে। চিনরায় তো আমি কি জাতর বেটি। বাজার কই? কইলাম তো তোমারে। কিতা কইছো? ও, তুমি একটু আগে না ইঙ্গিত দিলায়, টেকা পয়সা নাই, একটু করছিলাম। টেকা পয়সা নাই, তে বাপ মারো কিতা লাগি? তে তো রিস্কা এগু দিয়া চালাইতা। জমিদারি বাপ ছাড়িয়া গিয়া রিস্কা এগু চালাইতে ঘরো খানি আনতায় না, উপাস মরতাম নি আমরা তিনোটা মানুষ। ও তো একটা মাত মাতলায় দি তুমি। কিতা মাত? রিস্কা চালাইতে লাগি দিতাম। জমিদারর খানদানি জমিদার আমরা। দুই দিন পরে যেন উপাস মরবা, হি সময় কিতা অইবো? হি সময় কিতা? হি সময় যেন মাইনষে, গাঁওর মাইনষে আশা আশা করবো যে জমিদারে না খাইয়া মরি গেছে। সাদা কিতা অইছে? বেশি, বেশি সুতরামি দেখাইরায় নি আমার লগে, আমার লগে বেশি ইয়ে দেখাইরায় নি। বুঝলাম না, তুই আসলি কিতা লাগি? ইতা মায়া বে, জামাই বউ মায়া, তুই বইন, তা বুঝতে না রে বইন। জামাই বউ মায়া। বুঝলাম আমি, ভালা করি বুঝলাম। তাইন বুঝরা, ভালা করি বুঝরা, মায়া পাইয়া পড়ের আমার। তাইন বুঝরা ইখান, খুব ভালা করি বুঝরা। তোমারে আমি এক জোড়া মায়া করি মাতাইরাম না। এক জোড়াও তোমারে মায়া করি মাতাইরাম না। ও রাগর মাঝে তোমার মায়া, এটা তো আমি বুঝলাম। তাই না? ফাম দিও না, ফাম দিও না, না করলাম কোনো ধরনের এক্সট্রা মাথা টাথা দিও না। আমার মাথা মগজ এমনেও গরম করিয়া দিছি। ঘরর দেখো। কুন্তাও নাই। আমার লগে মাতো, হিয়ান দিয়া মাতিয়া লাভ নাই। ঘরো কুন্তা নাই, কুন্তা নাই। মাতো, ঘরো কুন্তা নাই, মাইনষরে হুনাইতায় নি। মাইনষে তো হুনতো। কাইল থাকি আমি রিস্কা চালাইমু, মাইনষে কইবো জমিদারে বইয়া রিস্কা চালায়। কই চালাইমু তো গিয়া। ওই ও, চালাইমু। আর আমি যাইমু কিনা মাঠে কামো। মাঠে কামো তানরে পাঠাইমু। ওই ও। আর তুমি জমিদার থাকিও না, কই থাকো। না রে, তুমরা বেটিন্তে বেশি বুঝো। তুমরার জন্ম জমিদারি বংশত না অইয়া কুনু বস্তিত অইতো আছিল, তো মানানসই অইলো অনে। কিতা? বস্তিত আমরার জন্ম অইতো আছিল। তুমার বাড়ি কেন বস্তি থাকি কুনু অংশে কম না কিতা, হি? পেটো ভাত নাই আর মুখো দেখি যে লাম্বা লাম্বা মাত মাতরায়। ভাইসাব, আর উপাস কাপাস করতাম পারতাম না। ইতা জমিদারি দি কিতা অইতো কও চাইন, যদি উপাস মরা লাগে? আল্লাহ, পয়লা একটু উপাস কাপাস করি তো চলি যাও না অনে মাঝে মধ্যে। আমি জমিদার তো আছি, অন্তত খাবার দো কয়টা। মনটায় কিতা করে, ছোট আফা, আমার নানি কিতা জানি জানে স্যার, তুমারে কিতা? উপাস তো আমরা কয়দিন থাকি উঠতে। নতুন নতুন না কিতা? আর কত ম্যানেজ করে চলতাম গো, হি? আমরা তো ম্যানেজ ইজ্জত মারিও না গো। তোমার ইজ্জত আছে নি গো? তোমার ইজ্জত থাকলে না তোমার ইজ্জত যাইতো। মাইলে না ওরা বেটা মুখ চলাইরায় এখন আমার, হি? তোমারে কিতা কইছিলাম? বাজার ছাড়া যে তুমি ঘরো আও, ঘরো ঢুকতায় পারতায় না। বাজার আনছো না তো, ঘরো ঢুকতায় পারতায় না। আচ্ছা, ইনশাআল্লাহ কালকে যাও। কালকে? কালকে। প্রতিদিনও তো তা কইরা। প্রতিদিনও তো তা কইরা। কালকে, কালকে, কালকে কইরা ডেইলি পার করিলা। বাজার কিওর আনো তুমি? আস্তা দিন গাঁও চক্কর মারো, জমিদারি করবা, তে খালি আতে বাড়িত আও, কিতা লাগি? জমিদারর বংশ, জমিদারির তো স্টাইল থাকবো, ইটা কিতা মতো? ও নবী জমিদারি করো। ছুটা ফাতুন করে দিবেনি। ইয়াল্লা, আমি বারা থাকাম কোন ঘরো যাও, আস্তা রাইত না। ও শালা। শালারে ডাকিয়া কোনো লাভ বুঝা লাগে না। এরে, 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 জমিদার, জমিদার বলি কথা। হুনো। আরে হুনো। হুনো। এরে, ডাকাডাকি করবা না, না করলাম। এক চড় দিলেই মুখ হইয়া দিছি। এরে, এরে, আমার কথাটা বুঝো। হিয়ালে কুত্তায় জমিদার আর টমিদার বুঝতো না, ইও কিন্তু ফাওয়া খাওয়া মারি দিব। না, না, আমি মানুষর কথা কইরাম তো, হিয়াল কুত্তার কথা কইরাম, জমিদার টমিদার তো বুঝতো নায়। এখান কয়াল দাও। ভাইসাব, কয়াল তো নাই। তুমি কষ্ট মষ্ট করি দেখো না, রাইত পার করিলাও। তো ডাইল ভাত সেটা দাও, বাইরে। ডাইল ভাত কই দেখো, ডাইল আছে না, ভাত আছে। এখান খেতা দাও না খানে। কোনটা করবে? নিজর ঘরো জমিদারর ইজ্জত নাই। আবার মাইনষে দিব কিলা? এর লাগি তো শেষ মাইনষে উল্টা পাল্টা মাতে। এখান খেতা নাইলে দাও। কই গেলায়? হে? এ রে, ও ভাই আছে। ও ভাই। কিতা অইছে? তুমি দুনিয়াত আছো না মরি গেছো? কেনে? না স্বর্গত গিয়া বসবাস করো? না তুমি চান্দর দেশো গেছো গিয়া? আমার একটা কথার জবাব দেও। কেনে, কিতা অইছে? তোমারে যদি আমি বুঝাইয়া, ময়না বাইচ্চার লাখান টিপিয়ে টিপিয়ে, টিপি টিপি বুঝাইছি। কইছলাম না গো মহিলা, যে অনকু সামনে এমন মাস। মানুষে ফল মূল ফলাইছে, আলু, কদু, মুঠি, কুমড়া। আয় ফল, ফলে ফল, মুড়ি, শিম। আমরাও তো ফলাইছি, ইতা তো অইছেটা কিতা অখান কও? আমরা এখন ফুলানো। কেনে? আমরা এখন বাগানো, সবজি বাগানো। আমরা বিছরাত আছে আমরা। ও? ইয়াল্লা, বক্সিং মনে হয় দিতাম। কি বলা বক্সিং মনে হয় দিতাম, এই দাঁত হকল ফালাই। কেনে, কেনে, কি অইছে? তোমারে কইলাম যে নে, ইতার উপরে চুন লাগাই, চুন রাখলে নেই মানুষর গাছর ফসল। ইয়াল্লা। আস্তা বাগান খালি গিয়া দেখো কিতা। আমরা কি কইছি কিনি? ইয়াল্লা, কিতা যে বাড়ি মাথা। আরে মারি গেল, মারি। সাইড হল দিয়ে কইয়া মাথায় উড়াইয়া বালাই। সুন্দর বাড়ছে, ইটা নেই, কি চুরি চুচার কইয়া আমি কইছি একটু। আর সব আমার সব গেল। আরে। গরো কিতা টেলিভিশন দেখো না? একটু একটু তো দেখি, দেখলে কিতা অইছে? গরো খাবার খাই, হয়তো তো আমার করা লাগে। আর সবজি খেতো কিতা আস্তা দিন গিয়া বই থাকতো না কিতা? সবজি খেতো আস্তা দিন গিয়া বই থাকতায় নি, নে? আচ্ছা, তুমি বালা সবজি খেতো আস্তা দিন বই থাকলায় না, সবজি খেত বালা তুমি ফাড়া দিলায় না। নিজে কোনো সবজি খেত নবগি সব। আমার বাড়িত যে মালটা গাছ লাগাইছলাম, কয়েকটা মালটা যে ধরছিল এই গাছ, মালটা এগুন কই? কারে দিছো না তুমি খাইছো? ও হুনো চাই, এক মাত যেন তুমি মাতলায়, আমি কিতা তোমার থইয়া কিতা মালটা খাইলিমু নি? আর আমি দিতাম বা কারে, আমার খেয়ে আছে। তুমি খাইছো না, কেউরে দিছো না? না। তে মালটা গেল কই? গেল কই, ইটা তো আমিও বিষয়টা চিন্তা করলাম, গেল কই? তোমার মাথা নাই, মাথা একবারে গেছে। হ্যাঁ? মাথার মাঝে তোমার কুন্তা নাই, গেল কই? এগুন চুরি অইছে। চুরি অওয়া ছাড়া কুনু গতি নাই। চুরিটা করলো কে তে? চুরিটা করলো কে আমি তো নিজেও চিন্তা করি পাই না। আমি এখন সাবেক, এখন সাবেকর বাড়িত আইয়া আতালাবি করিলায় বা শুনা, আমরা আস্তা দুনিয়াত আজ 12 বাজা 53 গল্লি মারি আইছি আমরা। আর আমরা খারাপ যদি আইয়া আমরারে ওটা দামা চাপা দিলায়, ধুকা দিলায়, মাইনা নেওয়া যায়। আমরা বাড়িত আইসবো, খেয়ে আইসবো। কই? আমরার বাড়িত তো ফকির উকির আইছে নি? না। তে? আমরার বাড়িত খালি তেরা মিয়ার বইন আর তেরা মিয়ার বউ আইছলো, আর তো কেউ আইছে না। ভবিষ্যৎ খারাপ অইতো না। তেরা মিয়ার বউ আর তেরা মিয়ার বইন অইলো জমিদার বাড়ির ফুড়ি। জমিদার বংশর মানুষ। এরা চুরি চুচার। আমি কইলাম এরা চুরি চুচার। তুমি জিগাইলা কে আইছে, আমি ভুলি গেছিলাম, একটা মনে অইলো তারা আইছে, ও কইলাম। নি তো পারে না। চিন্তা করি পারে। খালি আমরা নায়, পুরা এলাকার মানুষে ছাত্রাইয়া রাখেন না, বুঝছেন? আর একটা বেগুন ক্ষেতো আমার সব বেগুন লইয়া গেছে। আচ্ছা। মুলা, কসির ভাইর মুলা লইয়া গেছে। রইসুল্লাহ ভাইর টমেটো লইয়া গেছে, বুঝছো তো? ও বসির ভাইর কিতা? ই কি জাত চুরাইলো? শশা, বসির ভাই শশা করছে ব্যস্ত। বেচারা গরিব মানুষ, শশা নিতে গেছিল। না রে, একটা ভিত করতো। তুমি বাদ দাও, যাও। বাদ দাও, যাও, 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 তোমাদের মুখ লাগছে। ও, যাও, যাও। না, না, তুমি আর পাগল লাগছিলে, এটা শেষ করতে পারি না। পাগল লাগে, এখন পাগল। বসো, বসো। ওই আর তো পাগল। বাপ। বসো, বসো। আমি তোমার মগজ জানি, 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 জিও গিয়া। সময় আছে। এর একটা বিহিত করতে হইব। আইন চাই তো সকলে লইয়া বুয়া। বইয়া সবটা সিদ্ধান্ত যাইতে হইব। নাইলে ই গাঁও কুন্তা থাকতো না। চুরে চুচে লইয়া যাইবা। আঁস মুরগি ফটো লইয়া যায় আগে, বকরি, ছাগলর বাইচ্চা উচ্চা। ইয়াল্লা। উতল তনে মুরগির ডিম নেই, আঁসর ডিম নেই। উতল বইছে ডিম ফুটাইয়া বাইচ্চা দিত, ও ডিম নেই। ইতা ডিম নিয়া খাইব কিলা বাসো না। আধাখান যদি বাইচ্চা থাকে, ইগুর ভিতরে। কিতা কইতে শুরু করতো। রবি সলা খারাপ হয়। ভাইসাব, খালি আপনার কথায় আইছি, আর নাইলে ইনো আইলাম না। কই, ফুক্কা জমিদার কই? কুনবেলা থাকি বইয়া বারছাইরাম, আওয়ার কুনু নামগন্ধও নাই। আইবো নে রে বা, অপেক্ষা করো না, থুড়া অপেক্ষা করো, দেখি তো না আইতে পারে, কোয়া যায়। ওই যদি তানোর আইতে লেট হয় না নি, তাহলে আমি যাই, কিন্তু আমার কাম আছে বুঝতা। আমার তো বাড়িত কিছু চুরি উরি হইছে না। ইয়াল্লা, তুই অত মাত কিতা লাগি রে বা, কথা মাত, তার মাততেও খালি বেড়াটা লাগা। তোর এর লাগি আমার রবি সারা পয় রে বা, আজারি, বুঝছস না? আমার পেটো বেদনা না, তে আমি কিতা লাগি কেন ওষুধ খাইতাম? পেটো বেদনা নাই, নাই নি? ও কথা কইয়াও তো আমরা মরি। আমরা মনে করি হউ বাড়ির সমস্যা হইছে, তে আমার অত পেটো বেদনা কিতা? ও বাড়ির ঘরো আগুন লাগছে, তে আমি গিয়া পানি মারতাম। বাদর দিন যে তুমার ঘরো আগুন লাগতো না, ইলা তো কুনু গ্যারান্টি নাই। না, তাইলে লাগতো নায়। জমিদার সাব, একটু পাওর স্পিড বাড়াউক্কা, তারা তো বাক্কা সময় ধরি আমরার লাগি অপেক্ষা কররা। অপেক্ষা করুক, আসুন, চলো। সব তারপরে হইছে, জানো, নাম কিন্তু তুমরাও দিছো জমিদার, জমিদার ডাকি ডাকি তুমরা বানাইছো। তাইন কিমান মুসল লইতে লইতে রেডি হইতে হইতে নাই। তান কিমান আস্তা, ও দেখো, আজাগর আফর লাখান গইরাই গইরাই ইয়া এরা। লড়তে চড়তে 6 মাস। বিরাট এখন। কিতা বা, জমিদার আইছো নি? ও জমিদার, কিতা তুকা? বই যাও, না বই যাও। আসসালামু আলাইকুম জমিদার সাব। ওয়ালাইকুম আসসালাম। বই যাও, বই যাও। বুঝলাম না। আপনারার মাঝে তো আদব কায়দার রেশ নাই। তুই সালাম কারে দিছত? আমি তো আপনারে সালাম দিছি। পাইছইন নি? হ্যাঁ? সালাম ফেরত দেন। ইনো বইতা কুনা, তো তারা যে কইলা বওয়ার কথা, জমিদার সাব। তোর জুতাত বই যাও না, তোর জুতা। ইয়া মাবুদ, আমার জুতাত বইতা নি, একটা চেয়ারও নাই। এই, এগু কার ফুয়া রে? কার ফুয়া না, এগু গাজির ফুয়া। ফাতলা গাজি, ও ওখান লাগাইয়া কইতে পার। এই ফাতলা গাজির ফুয়া, অত মাত মাতস না। আমরা এখানে কয় বইছি তো সব। জমিদার, ওলা বই যাও। প্যান্ট তো পরিষ্কার নাই, তো এক মাসর মাঝে সাবান লাগাইছো, সাবান থাকলে তো লাগাইতায় গরম। বই যাও, বই যাও। আমার হুইল পাউডার দি, ওয়াশিং পাউডার দি, সার্ফ এক্সেল দি ধোয়া লুঙ্গি, বুঝছো নি? বই যাও। তুমি বইও না, দোকানো তো, দোকানো তো। বাপ, বাপ দেখি। এর জমিদার বানাইছিলাম রে বাবা। আল্লাহ। তো আপনারা কিতা মাত কথা আগ বাড়াইছইন নি? হে না, আমার লাগি অপেক্ষা কররা। জমিদার সাব, তারা মাত মাততা আছলা, আমি তারারে আগ বাড়বার দিছি না। আমি কইছি, জমিদার সাব যেবলা আইরা, তাইন আইলে মাত মাততা। এই, এই বেইমান, কুনানো তুই জফরি বইটা বাইলাস, কুনানো কত তোর মাত মাতিলাস, কুনানো আমরা মাত খোঁজ আগ বাড়াইলে আবার করলাম আইলাম। আমরা তো আমরা জাগাত বওয়া, জমিদার ওটা বাঁচাইলাম। হে কিতা কয় মাত? আচ্ছা রে বা ছোট ভাই, এর মাত বাদ দেও। আমরা যে কামে বইছি, ওখান মাতি। ভাতিজা, তোমারে অনেক অনেক ধন্যবাদ, বুঝছো নি? তোমার তান পরিবারে আমরারে এখনো জমিদার হিসাবে কদর করইন যে, আগর রসুলটা তাইন এখন ধরে রাখছইন। জি। বুঝছো নি? জমিদারর লগে লগে সবসময় থাকিস, বুঝছত নি? তোর বাপ দাদার নামও ধরে রাখতে পারবি। জমিদার এখন যে মাতো আছলাম আমরা ও মাত পাবি। কিতা তউক্কা, আপনার জমিদারি তউক্কা। ও চুর কিলা ধরতা ও চিন্তা করুক। না, ও চিন্তা তো ওর লাগি তো বইছি উঠি। জি। অখন আমার কথা বুঝো। চুর ধরতে অইলে আমার পুরানা টেকনিক, পুরানা অভিজ্ঞতা কাজো লাগাইতাম। আপনারা তো জানো এই লাইনো আমার ভালা একটা অভিজ্ঞতা আছে। না, না, জানি তো। এর লাগি তো আপনে কিতা আবার কিতা চুরিত লাগিতা না কিতা চিন্তা করছইন? না লাগি তো স্যার তো বেটা। ও হুনছো নি? হুনো বা, আমি কইলাম কিতা, জমিদারে কইলা কিতা, তাইন কিতা বুঝলা? ইয়া আল্লাহ রে ভাই, ই ফুক্কা জমিদারর মাত বাদ দেউক্কা। অখন আপনে কিতা মাততা, আপনার মাত মাতিয়া শেষ করউক্কা। ওই, আমি যেখান কইতাম চাইছলাম জমিদার, আমার পুরানা অভিজ্ঞতা যদি কামো লাগায়, তে চুর ধরিলি, ওয়ান টাইম ধরিলি, কুনু ব্যাপারও নাই চুর ধরা। দেখউক্কা তে কেমনে কিতা? আপনে না কইলে বুঝমু কিলা? না, কইতাম তো অবশ্যই, তো কইবার লাগি তো কেন সকলে ডাকলাম। জি। আমরা টিম করতাম ওই। হ্যাঁ। দুইজন তিনজনে এক একটা টিম কইতা। গুফে গুফে, গুফে গুফে। গুফে গুফে এক একজন এক এক জাগাত, এক এক টিম এক একখানো থাকতাম অইবো। আর বাদ বাকি অইবো। বুঝছি, বুঝছি, বুঝছি। বুঝছি, ঠিক আছে। আমার যে ডর করের ভাবি। আস্তে, আস্তে মাতো। ডরাইলে অইবো নি, বস। যদি কেউ দেখিলায়, তো কিতা? ইয়া আল্লাহ, দেখতো কেনে? দেখার আগে তোমরা যাইয়া। আটো। কিতা? কুনু সাড়া শব্দ পাইলে নি কুন্তা? না, আমরা তো কুনু সাড়া শব্দ পাইরাম না। আমার গেছে লাগে ইখান রোড পরিষ্কারের লাগি ইবায়দি আইতো নায়। হবায় আয়। সামনে। জমিদার সাব, এক জাগার মাঝে আমরা অত সময় ধরি উবাই আছি, আমরা একটু হবায় যাই, গিয়া দেখি চুর আইছে নি। খবরদার, যেন আছে অনো থাকো। আমার এমন ডর করে। কুনুদিন করছি না। ই ডরাইলে অইবো নি? ডরাইলে চুর ধরমু কিলা? তারা ধরলে ধরবো, না ধরলে না। আমরা খালি দায়িত্ব কুনুমতে একটা হালকা পালন করো। কথা দিয়া ঠেকছি, বুঝছো নি? জমিদার সাব, আপনে যে বড় অত ডর ডরাইন, তে আইলে কিতার লাগি? আইছি তো আওয়া লাগে না, আমি সব তারপরে জমিদার, আমার দায়িত্ব বেশি। আচ্ছা, তে এক কাম করউক্কা, আপনে অনো উবাইয়া দায়িত্ব পালন করউক্কা, আমি আর তাইন যাই। খবরদার, খবরদার, কইলাম। ইয়া আল্লাহ, জমিদার সাব, কুন্তা নাই, গাছে খুচা মারছে আপনার। আমি মনে করছি যে কুন্তা মারছে। পাঁচ ভাই, পাঁচ ভাই দেখছি। উফ। ও জমিদার, পরিষ্কার করতাম। জমিদার সাব, চুর ধরতে অইলে এক জাগাত বইয়া ধরা যায় না। ধরা যাইত নায়। চক্কর দিতে অইবো। ইটা তো না, ওই জাগাত থাকো। তুমি আমার তুই কুনবায় হরিও না। কথা দিয়া ঠেকছি, আর দায়িত্ব লিয়া ঠেকছি। কুনান ধরছো, কুনান ধরছো, জীবনে ধরতে পারতো না। ইতো দেখলাম আপনে হিয়ালে একটা জনে ওবা যায়, ডরাই গিয়া ওবা পিছে দিকে আমার। অভ্যস্ত নায়, অভ্যস্ত নায় তো। তারপর যা হলে, আগে। না। এই, কি করে? এই! এই, এই, তোমরা মুখ খুলো। এই, তোমরা কি কই? ভাইসাব, ই তো দেখলাম মহিলা চুর। মহিলা নি? চামচ, গেলাস, লবণর বাটি। প্লেট, লবণর বাটি কই? আবার কই? ই প্যানিকটা কইতে গেলি হইছে তোমরা? ইয়াল্লা, গরমর দিন। গরমর দিন কার ফুরুতার ইয়ে লাগবো, গরমে না নি, একবারে। ও দেখো কিতা আছে, দেখো। দেখো ভাত। দেখো তো ভাত তরকারি। এই, তুমি মুখ খুলিলা। কুন এলাকা তনে আইছো? আমার এলাকাত আইয়া চুরি করায় না? মহিলা অইয়া, আমরা বেটা মানুষ অইয়া রাইত অইয়া সাহস পাই না। আর তোমরা মহিলা অইয়া আইয়া আমার এলাকাত চুরি করিয়া যাইবায়। অসম্ভব, মাথা ফাড়িলিমু, মুখ খুলিলা। কিতা অইলো? মুরব্বির কথা হুনরা না নি? মানুষ ডাক দিতাম নি, গণতুলে খাইতায় নি? মুখ দেখাও না। চাচা, আমরা বড় অসহায়, বুঝছইন নি? বাধ্য অইয়া চুরি করাম, শখে নায়। পেটো ভাত নাই, অউ সেটা ভাত নিলাম লগে খাইমুনে রাইত গিয়া। একটু খানি আনিলে উপাস ঘুমানি লাগবো। পানি ভাত খাইমু আর কি, তরকারি নাই। এ নুর ইসলাম, গলাটা, কণ্ঠটা যেমন খুব পরিচিত পরিচিত মনে হয় আমার গেছে। পরিচিত মনে হয়? খুব পরিচিত, খুব খাসর মানুষ লাগে। এই ফুড়ি, তুমরা দুইওগুর বাপর নাম কিতা? তুমরা আমরা গাঁও না বারা গাঁও? আমরা এলাকার না অইন্য এলাকা? চাচা, আমার বাপর নাম তরমুজ আলী। মুখ খুল, তুমরা মুখ খুল। আমার বাপর নাম রজব আলী। মুখ খুল, রজব আলীর ফুড়ি যুদি তুই মুখ খুল তুই। ইয়া রসুল, ইয়া রসুল, ইয়া পারে। আউযুবিল্লাহি মিনাশ শাইতান। বিসমিল্লাহির রহমানির রহিম। ও নুর ইসলাম, আমি যা দেখলাম তুই কিতা তা দেখলি নি? না বেশ কম দেখছাই? ভাইসাব, আপনে কিতা দেখরা জানি না, আমি তো দেখরাম ই জমিদারর বউ আর বইন, আর জমিদার যে লম্বা লম্বা মাত মাতে। সর্বনাশ, সর্বনাশ। জমিদারর বউ আর জমিদারর বইন। হায় রে, হায় রে, হায়। আমি তো কই বারা গাঁও তুমি মনে হচ্ছে। তুমরা কুন অভাবে চুরিত আইলায়? চাচা, পরিস্থিতির শিকার, এক সময় তো আপনেও চুর আছলা, ভাবলাম বুঝলাম। এক সময় কইলি কেনে? এক সময় 20 বছর আগে অতীতো যায় কেনে? ফ্ল্যাশব্যাকো গেল কেনে? ফ্ল্যাশব্যাকো গেল বাড়ি। কইলাম, পরিস্থিতির শিকার। তার লগে মাত নাই। তুমরা জমিদার মতো লাম্বা লাম্বা মাত মাত। আইজ তার 16 আনা বিচার অইবো, আস্তা ফাইন চাই। ইয়াল্লা, চাচা, ফাইন চাই। লা ইলাহা ইল্লা আনতা সুবহানাকা। কবুল। আমার বাড়ি, আমার বাড়ি রাখো। ওটা লইলা চাচা, আপনে দয়া করি একটু সাহায্য এ লইছ না, চুরির মাল লইছ না। টাকা লো, বিচারা মাল লো। আমার বাড়ি যাও দিও। যাও। এই, ফোন লাগা, ফাইন চাই তো হলে ফোন লাগা। দিলাম, ফোন দিলাম। কমিটি সব। কিতা বা, হুক্কা জমিদার, বড় লাম্বা লাম্বা মাত তুমার ভাই। ছোট মিয়ারে দেখলে চলি যিতায়, বিগলি যিতায়। পুরানা রিটার্ন ফ্ল্যাশব্যাকো যাইতায় গিয়া, পুরানা ওটা মাততায়। বুঝছো নি? 20-22 বছর আগর ঘটনা ওটা তুলিয়া ধর। এখন কিতা? কিতা এখন কিতা? অত লাম্বা লাম্বা মাত। এই দুইও মহিলা কে চিনো নি? যদি চিনো না তে পুলিশ আনাইয়া ধরাইয়া দিলাই। আল্লাহ মাবুদ, কিতা আপনে, বুঝলাম না, আপনে কিতা মাত মাতইন? পুলিশ আনাইয়া ধরাইয়া দিলাইতা। বিপদে, বিপদে। কিতা তে কিতা মাতরা আপনে? চিনতাম না কিতা লাগি? জমিদারর বউ, জমিদার নি? ই জমিদারর বউ। জমিদারর বউ? ও। এই বেটা পাগল অই গেল। জমিদারর বউ চুর। চুর নি? চুর নি? জমিদারর বউ না, জমিদারর বউ চুর নি? না রে, না রে, নোটিশ দিলাম, আমরা দ্বারা সম্ভব অইতো না, আমরা এই দুইজনে আর চাইরজনে নানি বইয়া ইটা সমাধান অইতো না। পুরা পঞ্চায়েত খবর কর, আর থানাত ফোন দে। থানা লইয়া আর পঞ্চায়েত লইয়া ইটার একটা সমাধান দিবো। না, সব কথা বল। বান্ধো, রসালো, বান্ধো, দিয়ে আল্লাহ গো মাই, ও তুমরা নি অউ কাম করতায়। আমারে একবার মাথা লাগাইতা, মাথা লাগাইতা, আর একবার গিয়া আমার কদু, আমার ডেঙ্গা, আমার মরিচ, আমার সবজি তুমরা চুরি করতায়, অতা হালত করলায় নি তুমরা দুইওগে। পারলে তুমারে নিল কি? মুরগিও তো একটা নাই। চাচি, বিশ্বাস করউক্কা, হিনো আমরার কুনু দুষ নাই। আমরা যাও করছি, পেটর দায়ে করছি। অউ দেখউক্কা, আমার জামাই জমিদার সাব, নামে জমিদার, আস্তা একটা বেকার মানুষ, কুনু কাম কাজ করইন না চাচি, বিশ্বাস করউক্কা। কউক্কা, আমরা তিনটা মানুষ চলতাম কিলা? হতার দায়ে তো আমরা চুরি করছি। অয়, অয় গো চাচি, তাইন তো মুড়ি চাইট্টা আইন্না খাইয়া ঘুমাই থাকইন, কিন্তু আমরা কিতা পেটো কিতা পাত্থর বান্ধিলাইতাম নি? অয়। আমরা ইলাখান কত রাইত গেছে যে আমরা না খাইয়া ঘুমাইছি। অউ বাধ্য অইয়া চুরিত লাগছি। ইটা তো আমার জামাইয়ে বুঝইন না। জমিদার সাব খালি ভাব লইয়া থাকইন, নামে জমিদার, কামে এক জোড়াও না। নুর ইসলাম, এই যে দুইজন মহিলায় যতটা কথা কইয়া গেল, তারার একটা কথা ফালাইবার মতো নায়। জি না। তারার কথার মাঝে যুক্তি আছে। এই ব্যাপারে আমারও অভিজ্ঞতা আছে। পেট এমন এক জিনিস, পেটর খিদায় জমিদারি টমিদারি কুনটাও মানে না। আমি যে আইজ তনে 20-22 বছর আগে চুরি চুচানি করছি, অউ পেটর দায় করছি। আর তারা যে করছে, তারা তো নিজর মুখে স্বীকার আইল, ঘরো খানি নাই, তারা জমিদারি করিয়া কিতা করতো, তারা তো যাও করে পেটর ভুকে করছে। আর অউ যে জমিদার, তাইন অইলা হুক্কা, হুক্কা জমিদার, কুনু কামর নায়। খালি আস্তা দিন বেকার, খালি ঘুমায় আর কায়দা করিয়া চলবা ভাব লইয়া, বুঝছো নি? নামর জমিদার, তাইন কামর নায়, হুক্কা জমিদার। আপনারা ঠিক কথা কইছইন, সব দোষ আমার, ইটা আমি স্বীকার করি। কারণ আমি যদি নিয়মিত ঘরো খাবারর ব্যবস্থা করতাম, তাইলে আমার বইন, আমার বউ ইলা চুরি করতা না। আমি সব সময় যদি জমিদার স্টাইলে চলাফেরা করছি, এর লাগি মানষে আমারে হুক্কা জমিদার কইতো। এরপরও আমি মানষর লগে রাগ করতাম। আমি আপনারারে কথা দিলাম, আমি অখন থাকি আমার তনাই অনুযায়ী যে কুনু কাজ অন্তত করি আমার পরিবারটারে চালাইমু। আল্লাহর রাস্তায়। নুর ইসলাম, জমিদারর মাত কথার উপরে তো আর কুনু মাত কথা যায় না। আমি নিজেও ইলা কতবার চুরি চুচামি ধরা খাইছি। খাইয়া আমি বুঝতাম পারছি মানুষ পরিস্থিতির শিকার। জমিদার, এখনো তুমারে জমিদার কইয়া ডাকরাম রে বাবা। তুমার বাপর লগে আর ডাকো না জানো। তোমার দেখো এক ভিটা ছাড়া আর কুনতা নাই। জি। ভিটা ইখানও নাই, পুরা জুইতর না। এর বাদে তুমি জমিদারি ভাবে চলো। যদি জমিদারি ভাবে চলাফিরা করার ইচ্ছা থাকে, দয়া কইরা রে বাবা, বউ বইনরে ওলা জমিদারি ভাবে চালানির ব্যবস্থা করবা। চুরি চুচামি করার কি দরকার? বুঝছো? আর যেহেতু তুমি ইখানো আমরা সকলর সামনে স্বীকার আইছো, ফ্যামিলি চালানির চিন্তাধারা করবা। হুক্কা জমিদারি ভাব বাদ দেও, বাদ দিয়া অন কইলো দুনিয়াত ভাতর ঘরো যাও, বুঝছো? জি। তোমার ঘরো ভাতর ব্যবস্থা করো, অন্য জমিদারি ঘরো বইয়া করো। ড্রয়িং রুম থাকলেও ভালা, না থাকলেও ভালা। বুঝছো? আইনা যে করতাম কিতা? এটা তো তুমিও থাকতায় না, আমিও থাকতাম না। যাই হোক, যাই হোক। আর তো মিলাই যায়, আমার আব্বা কিতা? আব্বা আসো। কিতা কইতাম? অত বড় যে বুঝলাম তো, বড় লোক মানুষ। সত্য বড় বড়। সত্য বড়। আপনি তো বড় লোক মানুষ, আমার এই ছোটখাটো ড্রয়িং রুম দেখিয়া তো একটু পছন্দ লাগতো না। তখন রেডি? ওকে, ready. Roll, action. আল্লাহ, বুঝলাম তো, তুমি তো নাহলে বড় লোক মানুষ, আমার এই ছোটখাটো ড্রয়িং রুম দেখে তোমার কোনো ভালা লাগতো না। জানি পছন্দ অর না, বাট কিতা করবা, মানিয়া নেও। বুঝছি, ইটা আমি দেখেও দেখবো না, ইটা সমস্যা না। তো তারপরে লোকে এখানে তো তুমিও থাকতায় না, আমিও থাকতাম না। তারপরে তো আল্লাহ আমারে ফোন দিছিল, মনে থাকবে, সমস্যা কিতা? তুমি তার জীবনে অরিজিনাল। ও। না, just half করো। আচ্ছা। আনকমফোর্টেবল লাগে না? ঠিক আছে। কি আছে? আব্বা আছে। রাখো। আব্বা, আব্বা। আব্বা, আব্বা। আইও, আইও। আসতে পারেন, আসতে পারেন। চালা। ঠিক আছে নি? ওকে, আমার ডায়লগ দিন। ও, সাওয়া, সাওয়া থেকে ইয়ে করবা, কোনো ভাই। ও। বেডরুমো থাকলে ঘুমাই গেছে মনে হয়। বেডরুমো থাকলে তো ঘুমাই গেছে, ওখান থেকে ডাকলে তো ঘুম না। রেডি? ওকে, ready, roll, action. কি হইছে, ওই যে তোমার আব্বা মনে হয় বেডরুমো ঘুমাই গেছে সম্ভবত, বুঝছো? এটা কি এখন জানি, মনে নেই? আমার আব্বা দিনে ঘুমায় না। তো বলে, আমার আব্বা দিনে ঘুমায় না। সজাগও আছে। ওকে, অ্যাকশন। এরে হুনো, আমার আব্বা দিনো ঘুমাইন না, বুঝছো নি? সজাগও আছইন, হয়তো হুতি রইছইন, ও বাবা আইরা তাই। এখন কি আসবে? এই, আমাকে দুধের চা দিবা। আচ্ছা, রেডি? ওকে, রেডি। আপনি একটু দেখা দেখবো। অ্যাকশন। না, পালা। দিনো যারা ঘুমাইন না, তারা সবসময় অ্যাক্টিভ থাকে। আচ্ছা রে, তুমি একটু ওয়েট করো, আমি আব্বারে লই আই। ও, আবার দেখি দুজন ঘুমো তখন আবার ডাক দিন। ইয়াল্লা, আমি তো তোমারে কইলাম, আমার আব্বা দিনো ঘুমাইন না। আচ্ছা, ঠিক আছে। এমনি বুঝতাম না। ঠিক আছে। স্পিডিং করে, করে দিও করে স্পিডিং, তলে দিও করে, ও বাপ রে বাপ, ডাইনে দিও করে, করে দিও। হ্যাঁ, তারপর। আব্বা। কই, আইছো বেটা, বইছো। বয় আব্বা। আসসালামু আলাইকুম। ওয়ালাইকুম। বও, বাবা, বও। যাও, যাও। ইয়া আল্লাহ, ডিস্টার্ব করে দিলাম। ঘুম আসলো না। জি না, জি না, বাবা। না, কইলাম না, আমার আব্বা দিল, ঘুমাই। ও। সকল ভালা আছইন নি আপনার পরিবার? জি, আলহামদুলিল্লাহ, আছি। তারা তো সকল মন্দ না। জি, আমার, এই তুই যা। আমার বাপর গোষ্ঠী লইয়া ভালো না। হায় রে, গরিব বাবা কি বা। আমার বাপর, আমার বাবা তো খাওয়া দাওয়ার মধ্যে আসে না। খাওয়া দাওয়ার মধ্যে আসে। আচ্ছা, বুঝছো। গরিব ধরা, হয়তো বাবা মা, বাপু লাগি লন্ডন। হয়। বাপর গোষ্ঠী সব লন্ডন। লন্ডন আর বাপর ছোট আমেরিকা। আমার মা বাবা বলতো এটা, আমি ঠাকুর নাই এটা। খাওয়া দাওয়া করে না। আর থাকতাছি না, দেড় 150 টাকা। আমার ফুড়িয়ে কইছে, তোমার তো বিরাট ব্যবসা বাণিজ্য। আর এই ফুবরগাঁও মিয়া বাড়ির নাম শুনে বাবা, রাস্তা এলাকা যদি এক নামে চলে। তোমার ওই যে বড় চাচা যে ওর নাম শুনে। এই আসল, এই আসল লন্ডন, তাই তো উগান্ডা। London, London. না, লন্ডন ঠিক আছে। না, আপনাদের কেউ নেই, আপনার মতো লাগতেছে। ওকে। আস্তে। আস্তে, ready, roll, action. আপনারা তো সকল লন্ডন আমেরিকা। জি, আমার তো মার গোষ্ঠীর লগে আমেরিকা, বাপর গোষ্ঠীর সব লাগি লন্ডন। বুঝছেন? আর ওই যে অবস্থা, ইগা থাকুন না, আঙ্কেল, ইগা না। সব আওয়া যাওয়ার মাঝে আছে, আওয়া যাওয়ার মাঝে আছে। না, না, বুঝছেন? আওয়া যাওয়া তো করতেই পারে, বাবা কান্দে, সব আগে ওরা আছে। জি না, আমার লইয়া পেরেশানি, আমার লইয়া পেরেশানি। জি, জি। আমার ফুড়ি আমার কথা কইছে না, আমার। ও আচ্ছা, আচ্ছা। আপনারা লইলে বিরাট ব্যবসা। জি, জি। দেশে বিদেশে সব আছে। আমারও তো যত ব্যবসা আছে। তো ব্যবসা না। অত কোনদিন দাঁড়িয়ে ও। অত সাইড আব্বা। ফুবরগাঁও যে মিয়া বাড়ি। জি, জি, বাড়ি আছে। ই মিয়া বাড়িরে তো মনে করুক্কা, ওইটা হলো পুরা সিলেটর মানুষ আছে। জি, চিনইন, তারা আমরা চিনইন। ও তো বাড়ি ও। মিয়া বাড়ির যে নে বড় ভাই, আপনার চাচা মনে হয় বড়। তাই কিনা? আমি সুবহানাল্লাহ। সুবহানাল্লাহ, তারা রে, কিতা? মিয়া বাড়ির যে বড়।